하얀 누나 때려라 눛꽃 안녕, 눛꽃핑! 난 샤샤핑이라고 해, 샤샤! 너, 너 왜 여기까지 들어왔어, 눛꽃! 어서 돌아가! 내 곁은 너 같은 피니팽들에겐 아주 춥고 위험해, 눛꽃! 괜찮아! 난 차가운 걸 좋아하는 아이스크림의 요정이야, 샤샤! 어, 눈 날리는 거 괜찮아, 눛꽃? 하지만 우린 통하는 게 많아서 쉽게 친구가 됐지, 샤샤! 나, 나 친구 생긴 거 처음이야, 눛꽃! 샤샤핑! 아이아이아이아... 괜찮아? 아아! 어떻게, 눛꽃! 내가 널 다치게 했어! 자기 마법조차 제대로 조절 못하는 난! 역시 위험한 티니핑이야, 눛꽃! 안돼! 가까이 오지마, 눛꽃! 우린 친구가 될 수 없어! 난 혼자가 오해, 눛꽃! 마법조절을 연습할만한 곳이 여긴 있을까, 눛꽃! 하얀 누나, 내려라, 눛꽃! 아아... 아아... 흠... 여기서도 결과는 마찬가지야... 이런 마법으론 계속 누군가한테 상처주기만 할 뿐... 난 영영 친구를 만들 수 없겠지, 눛꽃! 으흠... 으흠... 흠... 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 눈꽃핀 양말랭! 뭐? 눈꽃핀? 제가 그 샤샤핑 친구야? 으흠... 갑자기 왜 이러는지 모르겠지만... 내가 도와줄게, 이러지마! 아니, 넌 아무것도 몰라! 그러니까 나한테서 떨어져, 눛꽃! 으흠... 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 네가 날 따라와도 변하는 건 없어, 눛꽃! 으흠... 아니야! 비벙만은 그날처럼! 널 절대 그냥 보내지 않을 거야, 샤샤! 뭐? 흠... 그날 네가 날 상처입힌 건 네 잘못이 아니야, 샤샤! 난 마법도 제대로 조절 못하고, 위험하게만 하니까 떠나야 해! 아니야! 위험하지 않아! 흠... 넌 그냥 내 소중한 친구야, 샤샤! 샤샤핑! 고마워, 내 돈! 고마워, 내 마법이! 다시 눈꽃송이가 됐어, 눈꽃! 아흠... 나... 나 같이 있어도 되는 거지, 눈꽃! 당연하지! 친구는 언제나 함께인 거라, 무샤샤! 트리티 캣트릭! 디더 특퇴물 속으로! 아흠... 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 그렇지... 디저트 스윗핑, 눈꽃핑 캣치! 친구들과 함께 예쁜 눈꽃을 펴볼래, 눈꽃! 다음 영상에서 만나요!